刁工共創治，若毋知影好準則，就可能會犯法。就佇咧今年的7月時啊，高雄有一个查埔人，半暝仔咧戴白骨僵屍的面具，佇咧西仔灣附近欲共人嚇驚。警方接著有人報案，照社維法共送辦，最後嘛共罰1200箍。穿藍色的衫佮牛仔褲，面頂戴一个恐怖的面具。高雄林姓男子8月24半暝3點外，用這个打扮去西仔灣堤岸驚遊客。人家貼文是說，好像是外面的民眾。平常日透早的堤岸雖然無啥物人，但到暗時抑是假日就變成約會的勝地。男子覕佇較暗的所在，看著一个人的遊客，抑是男女朋友，就對後壁接近驚人。但堤岸邊就是肉粽角，若遊客驚甲摔落，後果不堪設想。這種行為本來就很不可取啊！然後再說他們又是嚇情侶，然後又在防波堤旁邊啊，萬一如果有人落海，他要負責嗎？嚇到人也不好啊，就是而且又在海邊那麼危險。因為彼個時陣是農曆7月，真濟遊客予驚甲四界走，警方接著通報去掠人，以社維法送辦，男子予罰1200箍的罰款。警方經民眾指證，在本轄哨船街查獲林姓嫌疑人。林男雖辯稱無嚇人之意圖，惟報案民眾指證歷歷，警方依社治法63條1項6款，移請裁處。萬聖節就欲到啊！這款驚人的面具，佇光頭白日看無啥物，但若提來惡意驚人，危害別人的安全，就可能涉犯社維法，會使處3工以下的拘留，抑是3萬以下的罰款。提醒民眾欲驚人，千萬毋通傷超過，以免違法。記者陳環武、陳顯坤高雄報導。